สวัสดีครับ เกษตรหมูพอเพียง สวัสดีพี่น้อง มื้อนี้ก็อัปเดตในวันที่ 17 พฤศจิกา 2568 มื้อนี้ฝนตกรินๆ พี่น้อง ฝนตก ตัดหญ้าแล้วพี่น้อง ตัดหญ้าให้ทุเรียน ต้นนี้ได้ 4 ปีพี่น้อง ต้นนี้ได้ 4 ปี ก็ถือว่างาม ต้นนี้ก็มีเป็นแผล ก็ใช้ปูนขาวมาทาแล้ว ก็ถือว่าผ่านพี่น้อง นี่ครับ ก็คิดว่าสิลองเอาหน่วยพี่น้อง ว่าสิลองหน่วยลองเบิ่ง เพราะว่าตอนนี้ก็ตัดหญ้าสิโค่นเรียบร้อยแล้ว ก็กักน้ำประมาณจัก 2 อาทิตย์ลองเบิ่งพี่น้อง ก็ลองเบิ่ง เพิ่นว่ากักน้ำก็ดี สบสารก็ดี ว่าปีหน้าจั่งสิลองสบสารพี่น้อง สารพาโคบิวตาโซน ปีหน้าจั่งสิลองสบ เพราะว่าเกษตรหมูเคยปลูกชมพู่มาก็พอเข้าใจเรื่องสารแพคโคอยู่พี่น้อง นี่ครับ ต้นนี้ได้ 5 ปีพี่น้อง 5 ปีก็ได้แค่ส่ำนี้ก็ถือว่าดีใจพี่น้อง ก็ถือว่าสวยงาม ก็สิลองทดสอบเอาหน่วย ปีก่อนก็มีดอกอยู่พี่น้อง ถือว่าบ่หลาย ก็ทันได้บำรุงเต็มที่ ปีนี้ก็ถือว่าสวยงามแล้ว ก็ทุเรียนอยู่นี่ อยู่สวนเกษตรหมูก็มีหลากหลายต้นพี่น้อง พอปลูกใหม่ๆ ก็คือขี่จักรยานนะพี่น้อง